వెల్కమ్ టు లతా గ్యాలరీస్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? లాస్ట్ వీడియోలో మనం మాట్లాడుకున్నాం కదా, ఒక వీడియో మీకు చూపిస్తాను నేను. అది లైఫ్ జాకెట్స్ లేకుండా మేము సముద్రం మధ్యలోకి వెళ్ళి బోట్ చేసాము అని ఆ వీడియో పోస్ట్ చేశానండి. మీరందరూ ఆ వీడియో చూసి మీరు ఎలా ఎంజాయ్ చేశారో కమెంట్స్లో పోస్ట్ చేయండి. రాడ్ లేదు. చూస్తే కంటెన్షన్ వస్తుంది. ఇక ఆ వ్యూస్ చూస్తే స్లోగా కూడా వెళ్ళకూడదు. వాటర్ ఈక్వల్ ఏ స్పీడ్ అయితే ఉంటుందో ఆ స్పీడ్ వెళ్ళాలి. అదేమో సైడ్ తీసుకెళ్ళమంటే సైడ్ తీసుకెళ్ళకూడదు, స్ట్రైట్ వెళ్ళాలంటారు.
అన్నీ సేమ్ అది ఆ రోడ్. అవును చాలా ఎలిమెంట్స్ ఉంటాయి, సిమిలర్గా ఉంటాయి. ఇక్కడికి వచ్చామండి ఆ రోజు, ఇక్కడ దింపాడు. ఇది ఇలాగా ఇలాగా కబరి ఇండియా ఇక్కడ వస్తున్నాడు జనాలు. అది భలే కట్ చేశారు చూడు అమ్మ. వెళ్ళిపోయింది లోపలికి. తీస్తున్నాను బ్యూటిఫుల్. అది మనం పట్టలేము. నీకు కర్రీ ఇష్టమే నా పేరు. ఇగో ఇక్కడ మాకు ఫోటో తీస్తారు మా ఇద్దరికి. ఒక సెల్ఫీ తీస్తాను. ఒక సెల్ఫీ అంత వస్తుందా? అంట చాలా వీడియోస్. వీడియో మొత్తం చూసి ఎంజాయ్ చేశారండి? మీకు నచ్చిందా బోట్ రైడ్? ఇలాంటి మరిన్ని బ్యూటిఫుల్ వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.